집안 가득 전해지는 따뜻함, 그리고 벽난로가 주는 특별한 감성. 오늘 제가 소개해드릴 집은 그 꿈을 현실로 옮겨놓은 삽교읍 목리 단독주택입니다. 주택 내부로 들어가 보겠습니다. 먼저 1층을 보시면 방 1개와 화장실 1개가 구성되어 있습니다. 거실 한쪽에 설치된 벽난로는 집안 분위기를 한층 따뜻하게 만들어줍니다. 주방은 화이트톤 상부장과 하부장으로 깔끔하게 마감되어 있습니다. 긴 다이닝 테이블을 놓을 수 있는 구조로 가족 식사나 손님 초대에 좋은 공간입니다. 거실과 주방이 하나로 이어져 탁 트인 개방감을 줍니다. 넓은 공간 덕분에 가족이 함께 모여도 여유롭고 편안한 분위기를 느낄 수 있습니다. 여러 곳에 수납 공간이 마련되어 짐을 정리하기에 편리합니다. 1층에는 안방이나 손님방으로 활용할 수 있는 방이 하나 있습니다. 큰 창과 화사한 인테리어 덕분에 밝고 편안한 분위기를 느낄 수 있습니다. 화장실입니다. 창문이 있어 환기에 용이합니다. 2층으로 올라가 보겠습니다. (2층에는) 방 3개와 화장실 2개가 있습니다. 안방입니다. 층고가 높아 개방감을 높여줍니다. 수납 공간이 있어 옷과 생활용품을 정리할 수 있습니다. 2층에는 방이 3개가 있어 가족 침실이나 서재, 취미방으로 다양하게 활용 가능합니다. 매매 가격 6억 5천. 자세한 문의사항은 내포옹진공인중개사 사무소로 연락 바랍니다.